শুদ্ধ ভাষায় কথা কই আইছো, অখন তুমি আমারে শুদ্ধ ভাষা শিখাই দিলায়। অনে পরীক্ষা কিতা অইছে আর ঘটনা কিতা অইছে, অখান খুলিয়া কও। কিতা সমস্যা, ফেল মারি দিবা না কিতা? না আব্বা, আমি, ঘটনা হয়েছে আব্বা, ওই যে আমরা তো এসএসসি পরীক্ষা চলে জানি, তো আমি তো নতুন মেহমান বলতে তারার স্কুলো, তো একটা ঘটনা হয়েছে, তো আমার খাতা একটা ফুড়িয়ে টান মারি নিছে যে আব্বা, বুঝছইন নি? তো আমি আর কি ওই যে তারারে দুইবার নিষেধ দিছি, বলছি যে, "এরে, আমি তোমার স্কুলে আইছি মেহমান, তুমি এটা করিও না।" তাও তা করে আব্বা, বুঝছইন নি? তো আমি বাদে তার লগে তোমার বার করছি, বার করিয়া কইছি, "দে, আমার খাতা দে, তুই আমার খাতা নিবি কেন? দে, দেস না কেন?"